안녕하세요 여러분. 전에는 매콤한 매콤한 그릇이 고춧가루 너무 맛있어 너무 맛있어 치킨은 잘 먹었음 치킨은 달콤해요 치킨은 너무 맛있어요 치즈볼 매콤달콤달콤 스크김치 너무 맛있어 고소한 고춧가루 계란 이 식감은 너무 맛있다 너무 맛있다 너무 맛있어서 너무 맛있어 아삭해 아삭해 참기름 너무 맛있어 너무 맛있어 너무 맛있어 너무 맛있어 조금 더 맛있어 너무 맛있어 매콤한 식감 너무 맛있어 너무 맛있어 양념장 매콤한 맛 치킨 찹쌀떡 너무 맛있어 다음 영상에서 만나요!